কিয়ার কিয়ার ব্যস্ততা, রাইতর 8টা, 9টা, 10টা ফইয্যন্ত। এরফরেও অনরা হাজ হর্ম সারি আল্লাহর পিয়ারা রসুলর ভালাবাসা, আওলাদে রসুলর ভালাবাসা, আউলিয়া কেরাম অলর ভালাবাসা অন্তরত জাগা দিয়েরে, অনরা যে নুরানি মাহফিলত আই, বাদে আসর ফইয্যন্ত, বাদে মাগরিব ফইয্যন্ত, এভাবে এত সুন্দর গরি অনরা বইস্যুন, মাহফিলর সৌন্দর্য বৃদ্ধি গইজ্যুন। আল্লাহ তাবারক ওয়া তাআলা অনরা প্রত্যেকর আসা যাওয়ারে কবুল আর মঞ্জুর গরি দেউক। কেনে বড় গরি আমিন হঅ। বিশেষ গরি আজিয়ার এই নুরানি ইমানি ইরফানি মাহফিল আঁরা অনরা প্রত্যেকল্লাই উভয় জগতর আল্লাহ নাজাতর উছিলা গরি দেউক। খাস গরি মওতর বিছানাত আল্লাহর পিয়ারা মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক। আমিন। যেতুকুন টাকা ফইসা খরচা গইজ্যুম, 1 টিঁয়া অইতে লাখ টিঁয়া শরিক অইয়ুম, আল্লাহ, অনরার টাকা ফইসার ভিতরে কোটি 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 গুণ বরকত দান গরুক। আমিন। আজিয়ার মাহফিলত বড় বড় বক্তা অল আছে, মিডিয়া ব্যক্তিত্ব। তো এই হিসাবে প্যান্ডেলও মাশাআল্লাহ বড় অইয়ে, স্টেজও বড় অইয়ে। তারা যারা যেভাবে আছন, আয়োজন ব্যাপক, এক্কান মাহফিলর আয়োজন গইত্তে তারাত্তে হতিক্কিন হষ্ট অইয়ে, ইন হনো হইবার মতো ন। হয়তো 2-4 রাইত ঘুম ন যায়। এইয়ানর ইন্তজাম সুন্দর গরিত ফারিবো নি, মানুষজন আইবো নি, তারা কামিয়াব অইবো নি, এই চিন্তা লইয়েরে বউতজন বউত কষ্টত আছে। হুজুর অলরে দাওয়াত দিয়ে হত কষ্ট গইজ্যে। তো সুতরাং এই মাহফিলান তারা আয়োজন গইজ্যে দে অনরা উনিবার লাই। তো অনরা না যে 2-4 ঘন্টা সময় এমনি দিবেন, মাহফিলান উপভোগ গরিবেন। ইয়ান আঁরার জীবনর এক্কান শেষ মাহফিল অইত ফারে। ইয়ানত্তুন যঅনর ফরে আগামী কাইল মাহফিল আর এক্কান ন ফাইত ফারি, এডে লোকে আইতে ফারে না। তাইলে আল্লাহ ইয়ানরে নাজাতর উছিলা গরি দেউক, আমিন। আইয়ুম বেমৌসুমর ভিতরে আইয়ুম। আর তো বেমৌসুম কিন্তু বিষয় দিয়ে। আঁরা কারবালার মাসত কারবালার ওয়াজ গরি, মিলাদুন্নবীর মাসত মিলাদুন্নবীর ওয়াজ গরি, ঠিক না? তারফরে ফাতিহা দমুদ গৌসে পাকর ওয়াজ গরি। এহন জমাদিউল আউয়াল আর জমাদিউল উখরার মইধ্যে খলিফাতুর রসুল সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু এবং সৈয়দনা খলিফাতুল মুসলিমিন ফারুকে আজমর শান মান বয়ান গরি। কিল্লাই জানি তারা এই বিষয় উগ্গা আরো নদী দিয়ে দে কারবালার। তো মৌসুম যাইলেগই, কথাবার্তা ব্রেনত্তুন যায়গই, মনত ন থাকে। এই সময় কেনে কিতাব পত্র উল্টে উল্টে চাই তো, এহন হঠাৎ গরি দেখি দে কারবালা। আচ্ছা, যাই হোক, দিয়ে যখন, ইয়ান দি হুজুর ইমাম শেরে বাংলা কেবলায়ে কাবা আছে না নাই? তো ইবে এক্কিনি নজর গইল্যে ইন্দি। ইন্দি আলাউদ্দিন ফারুক আল্লাহর ওলি আছে। আর মুর্শিদে করিমর নজর যদি থাকে, আঁই কারবালাত্তুন 1 মিনিটও লইতাম না। ওয়াজ শেষ অওয়া পর্যন্ত কারবালার থাকি। দুরূদ শরীফ পড়েন, সালাতু ইয়া। কারবালা অনেক উগ্গা লম্বা সাবজেক্ট। ইবা হনো একদিনে ন, অনরা যদি 1 মাস দঅ, 1 মাস, আঁই গুনাগারে 1 মাস কারবালার ওয়াজ দিছিলাম। ওই অক্সিজেন তৈয়বিয়া মসজিদ কেন আছে? ইয়ার ফুড্ডদি আরকান মসজিদে যে ফরিটিলা, ফরিটিলা মসজিদ ইয়ান নাজিরের পড়িছে সভাপতি। তো ইতারা সেক্রেটারি সভাপতি দুজন বুড়ো মানুষ এবং দুজন আল্লাহওয়ালা মানুষ। হুজুর, কারবালা জীবনভর কোনোদিন ফুরা উনি ন ফারি। অনে আঁরারে 1 মাস দঅন, ফত্যি শুক্রবার রাতিকে। ইয়ান আঁরারে বাজেট গরি দিল, আঁরা প্রতি মাহফিলত অনর পুরোপুরি হাদিয়া দিই। কিন্তু কারবালা শুরু গরিবেন আর কারবালা শেষ গরিবেন। তই কারবালা শুরু আর শেষ, এনে হদ্দে। আঁত্তু কি এতিন এলম আছে না? নাউজুবিল্লাহ। আর এতিন হতা কেনে হইতে যে? অন্তত পক্ষে আঁই যেদ্দুর দেক্কি কিতাবত, আঁইও কারবালার কিতাব হউগ্গা ফইজ্জি তো। রাঙ্গামাটি একবার নজরুল সাবর দাওয়াত দি, এত হাপ্তার ফানি ফুয়াই গিয়ে নি, তলাত, তলাত, স্বর্ণটিলা তো সবই তলাত। তই নঈমী সাব হুজুরর দাওয়াত। তা আঁই ওয়াজ গইজ্জি প্রায় 2 ঘন্টা লাগে। তারপর হুজুর গিয়ে, হুজুর ওয়াজ গইজ্জে। তো সিঁড়ি দি উডি আস্তে আস্তে হুজুর তো ভালা আছিল। আঁরে হইদে বা, কারবালার কিতাব হন্নে হন্নে চাইলো? আঁই হইদে যে হতা চাইলে। হতা চাইলে দুয়ার নাম হঅ। তখন দুয়া চাইরগান নাম হই। খুতবাতে মুহররম, সাওয়ানেহে কারবালা, শামে কারবালা, জিকরুল হাসানাইন, তারপরে এই খুতবাতে আবু নূর মুহাম্মদ বশির, বারায়ে তাকরীর, ইন বেগ্গুনর ভিতর কারবালা ধইজ্জে। হদ্দে ভাই, বেগ্গুনর ভিতর তুই হইয়ি দে হতা ইন নাই। ইন হম। তুই এ ফন্না হডে ভাই আঁরে হঅ। তোঁয়ার ভিতর হনো এলমে খিজিরি আছে নি? আর হইয়ি দে ইন তুই বেগ্গিন কারেক্ট। তই আঁই হইদি হুজুর, অনর দোয়া নি, আর মোর্শেদে করিমর নজর। হইতাম গেলে এত হতুন আইলে হই ফাইতাম। যাই হোক, এই কারবালা মনে গরন শুরু গইল্লে, হনত্তুন শুরু গরিবেন? অর্থ একবারে জঙ্গর ভিতরে জঙ্গে সিফফিন। হযরত আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু এবং মাওলা আলী শেরে খোদার ভিতরে একটা যুদ্ধ অইয়্যে। এর মধ্যে 25,000 মুসলমান শহীদ অইয়্যে, উভয় পক্ষে 25,000 মুসলমান শহীদ অইয়্যে। একটু কিছু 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 রেশ টানতে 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 আইয়েরে ফুঁইছ্যে দে হডে জানন নি? এজিদ পর্যন্ত। এজিদ। এজিদর তাই ঘটনাচক্র বড় অই যাইবো। তো এই এত্তুন আঁরা সৈয়দনা ইমাম হাসানরে আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা দাওয়াত দিয়ে দিল, চাইবার লাই, দেশর মাইনষরে দেখাইবার লাই। এই দাওয়াত দিয়ে আনার ফরত্তুন এজিদর মাথা খারাপ অইয়্যে। আঁর বাবা কিয়া আওলাদে রসুলর ক্ষমতা অর্পণ গরি দিল। বলছে না, আমির মুয়াবিয়ারে গাইল দিতে আছে না? কুফরি অইবো, তে বউ তালাক অইবো। আমির মুয়াবিয়া তো জলিল কদর সাহাবা। আমির মুয়াবিয়ার ভিতরে রেশ, রেশ, উগ্গা বালু বরাবর রসুলর দুশমনি ন আছিল, রসুলর আওলাদর হনো দুশমনি। তো সুতরাং সৈয়দনা আমির মুয়াবিয়া এন্তেকালর আগে ক্ষমতা অর্পণ গরি দিছিলেন হযরত ইমাম হাসানরে। না, এডিল্লা লম্পট ফোয়াগো রাখি যে, ইতার দ্বারা একটা ইসলামী রাষ্ট্র চলিত ন। তাইলে এবার তার হনো দোষ আছে না? এই এজিদর মাথা খারাপ অই গিয়ে। এই তুন আমি ইমাম হাসান রাদিয়াল্লাহু তাআলার পিছনে লাগল দে এজিদে, এই লাগ লইতে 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 ইমাম হাসানর শাহাদত পর্যন্ত আইলে 3 ঘন্টার সময় লাগে। ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহুর শাহাদতর ফরত্তুন হন ঘটনা ঘটছিল, এই ঘটনা ঘটছে হইতে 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 আইস্তে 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 আঁরা হযরত সৈয়দনা মুসলিম ইবনে আকিল রাদিয়াল্লাহু তাআলা আনহু এবং তার বেটা দুনুর শাহাদত পর্যন্ত আরো 3 ঘন্টা রয়ে গেছে। যে আঁরা জানি অন্তত পক্ষে ইমামে মুসলিম মহররমর 5 তারিখ শহীদ অইয়্যে। এদিন ইমাম মুসলিমর চিডি ফাইয়েরে সৈয়দনা হুসাইন রাদিয়াল্লাহু তাআলা আনহু আহলে বাইতর সদস্য লইয়েরে মক্কা শরীফত্তুন বাইর অই আইস্যে, যখন কারবালার মাঠত আইস্যে, এই কারবালার মাঠত পৌঁছছে দে, ইয়ান পর্যন্ত 3 ঘন্টার সময়। ইমামে হুসাইন কারবালার মাঠত 10 তারিখর সকালত্তুন, 10 তারিখর বিকালের শাহাদত পর্যন্ত কিভাবে হন শহীদ অইয়্যে, ইন 3 ঘন্টা বয়ান গরন ফরিবো ইমাম হুসাইনর শাহাদত পর্যন্ত। সৈয়দনা ইমাম হুসাইনরে শহীদ গরনর ফরত্তুন এজিদি অলে ইবার সর মোবারকরে যে দামেস্ক লই যারগই, নিয়েরে এজিদর বাড়ি পর্যন্ত পৌঁছাইয়্যে দে। ইয়ার ফরে সরে পাক হডে পৌঁছাইয়্যে? ইমাম হুসাইনর সর মোবারকর দফন পর্যন্ত 2 দিন পর্যন্ত ওয়াজ গইল্লে ফুরাইতো ন। এরলে কারবালা অনেক লম্বা। এরলে সিরিয়াল সুন্দর গরি কারবালা বয়ান গরি ফারে দে ফুরা চট্টলা তিন্নো মানুষ আছে। উগ্গো দুনিয়াত্তুন গেইয়্যে গই, ইবা হযরত সৈয়দনা শেরে মিল্লাত মুফতি ওবায়দুল হক সাহেব। আর উগ্গো ইবার শ্বশুর হুজুর আল্লামা আবুল হাসান মোহাম্মদ জুবাইর রেজভী সাহেব। 3 নম্বরত আঁই গুনাহগার। আর মুলই না কারবালা বয়ান গইন্যে। ইত্তুন একটু, ইত্তুন একটু, ইত্তুন একটু হইয়েরে যাইবো। আর কারবালার বিষয়ে আমি তো না, আমি তো কি বলে যাইব। আর আমি তো কারবালা ন জানি। কারবালা ন জানি তো। আরে তেরে মরি দিন, তুই তো না ধরে ধরে। সাহেব মরি গেলে মরি গেছে না, একবার বয়ান গরি যাস না। আর আমার ন জানে কারবালা। কারবালা জানিবার লাই আওলাদে রসুলর মহব্বত অন্তরত থাকা ফরে, ঠিক না বেঠিক? ইনর তো আওলাদে রসুলর মহব্বত আছে না? ইনে রাইতে দিনে আওলাদে রসুলর বিরুদ্ধে হয় দে এডিলে বহুত। ইনে তো এলম হলো, ইনে হত্তুন কারবালা বয়ান গরি। কান দরুদ শরীফ পড়ো, সালাতুন ইয়া। আঁই যে হতা হইলাম, এর হনো ফখর গরি হই দিবো। চাই অনরা কারবালা বয়ান গইল্লে আর উগ্গো মুলই তোঁয়ার এলাকা। উগ্গো শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী সাহেব, উগ্গো মাওলানা সাইফুর সাহেবর শ্বশুর আবুল হাসান মোহাম্মদ জুবাইর রেজভী সাহেব। পার্ট পার্ট বয়ান গরিতে মুখস্থ। 3 নম্বর আঁই গুনাহগার, আর কারবালা বয়ান গইন্যা নাই। আঁরা গেলে কি কারবালার ওয়াজ গরিলে আল্লাহ তুলনা গরিতে ন বুঝি। কান দরুদ শরীফ পড়ো, সালাতুন ইয়া। আইয়ুন। এবার আর আয়াত, কোরআন শরীফর আয়াত ফইজ্জি, 16 সিরাত আছে আয়াত দিবে। بسم الله الرحمن الرحيم. إن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. এই আয়াতর তর্জমা অইল, আহা, 10 তারিখ হুজুর সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু জুমার নামাজর ফর ফরে শহীদ অই গেইয়ে। ইন্না লিল্লাহি। যে সময় হুজুর শহীদ অন, এই সময় মধ্যে বলে ঠাডার বিজলি দিয়েরে পৃথিবী আঁধার দিয়ে হুজুর শহীদর ফরে ওয়ারে ওয়ারে সেদিন গোটা আসমানি জগতত্তুন বৃষ্টি শুরু। বৃষ্টি ফইত্তে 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 এমন আঁধার অইয়ে যে অমাবস্যার রাইতর মতো, কেউরে কেউ ন দেখি। এইয়া যে যিয়ত আছে থিয়াই রইয়ে, যে যিয়ত যেড়িল্লত আছে এড়িল্লত। বৃষ্টি ফইত্তে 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 কিতাবত লেখা দে, 3 দিন 3 রাইত বৃষ্টি ফইজ্জে। 3 দিন 3 রাইত বৃষ্টি, কিন্তু ফরদ্দা আসা বৃষ্টি, কুম কুম গরম, কুম কুম গরম। ঘটনা কি? যদি 3 দিন পর্যন্ত ফানির বৃষ্টি অইতো, তইলে ফানি অবশ্য ঠান্ডা। মেলা গরি ঝড় ফইলে নাইলে ঠান্ডা ন? এর যেদ্দুর আছে সৈন্য সেনা, বেগ্গুন মরি যেতো, ঠিক না বেঠিক? কুম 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 গরম। 3 দিন ফরে এক্কানা এক্কানা দল ফল দিয়ে, দেখা যার ফানির বৃষ্টি ন, বেগ্গিন অইয়ে রক্তর বৃষ্টি। ইমাম হুসাইনর প্রেমত আসমান হাইন্দে দে, আরে আসমানত্তুন রক্তর বৃষ্টি অইয়ে দে। বাটি থালা ফুরি গিয়ে, ডেকচি ফাতিলা বালতি থালি ফুরি গিয়ে, হইয়া থালি রক্ত ফুরি গিয়ে, ওরে কুফার জমিনত তলা গেইয়্যে। আসমানে হাঁইন্দে দে। সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামর বেটা, সৈয়দনা ইসমাইল আলাইহিস সালামরে যেত্তে জবো গরি দের বাফে, এই সমত ফেরেশতা অলে হাঁইন্দের দে, এন হাঁদা, ও খোদা, তুই দয়ালু, তুই রহমান রহিম, তুই গফুর রহিম। আল্লাহ, তুই আকবর, আল্লাহু আকবর, তুই মহা। তোত্তে কি দরকার ফইজ্জে রে? এই বুড়ো মানুষত্তুন বুড়ো ফোয়ার কোরবানি কবুল গরর দে। আল্লাহ, ইয়ান ন অইলে কি তুই চলি ন ফারস দে না? খোদা রে, আঁরা তো সহ্য গরি ন ফারির দে। এই বুড়ো মানুষ 7 বছইজ্জা ফোয়ার গলার উদ্দি ছুরি চালার দে। খোদা রে, খোদা, তুই এক্কান বদলির ব্যবস্থা গরি দে, সোনা, দয়া গর সোনা। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ফেরেশতা অলে জিকির গরে। ফেরেশতা অলে হাঁদে, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ, তুই মহান, তুই মহান। লা ইলাহা ইল্লাল্লাহ। তুই ছাড়া আর কোনো মাবুদ নাই। আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। বড় গরি কও, সুবহানাল্লাহ। আল্লাহ, আঁরা তোর প্রশংসা গরি। আল্লাহ, আঁরা তোর প্রশংসা গরি। তোর তারিফ গরি আল্লাহ। আল্লাহ তাআলা বদলির ব্যবস্থা গইজ্জে। গইজ্জে না, ন গরে? বদলির ব্যবস্থা অইয়্যে না? আঁর রসুলর আওলাদ অলর বদলির ব্যবস্থা ন অয় কা? ইয়ান আঁর নবী ন চায়। আঁর নবী চায় দে, আঁর নবীর আওলাদ অলর রক্ত জমিনত ফরক, কিয়ামত পর্যন্ত এই রক্তর বদৌলতে ইসলাম জিন্দা থাকো। क्या इस्लाम जिंदा होता है हर करबला के बाद। ও ভাই, অনরা বইয়ো না, মাতি কেন? এডে আইয়ো না, প্যান্ডেল ফুরাই ফেলো, প্যান্ডেল ফুরাই ফেলো, বইয়ো। ও মা, ইনকি? এক্কা বইয়ো চাই, দরুদ শরীফ পড়ি, সালাত ইয়া। इस्लाम जिंदा होता है हर करबला के बाद। আঁর নবী চায় দে, আওলাদ অলর রক্ত, এই উছিলায় কিয়ামত পর্যন্ত ইসলাম জিন্দা থাকিবো। এবং এই রক্ত প্রমাণ গরি দিবো দে, হারা হুসাইনি, হারা এজিদি। এই রক্ত প্রমাণ গরি দিবো দে, হুসাইনি হারা, এজিদি হারা। কারণ এজিদি অলা মুসলমান আছিল, ঠিক না বেঠিক? মাথাত টুপি আছিল, গালত দাড়ি আছিল, অয় না? জামাতে নামাজ আছিল, কোরআন তেলাওয়াত আছিল, ঢিলা কুলুম মিসওয়াক আছিল। ইয়ার ফরেও তারা নবীর আওলাদর গলার উদ্দি খঞ্জর চালাই ফাইজ্জে, ফাইজ্জে না ন ফারে? তাহলে এই যুগত ঢিলা কুলুম, আবা কাবা, জুব্বা, দাড়ি, টুপি, নামাজ, বেগ্গিন থাকে। কিন্তু খাস কারবার থাইবো দে এজিদি। খাস কারবার থাইবো দে কি? দরুদ শরীফ, সালাত ইয়া। 3 দিন বাদে যাইতে কিনি কিনি দল বন্দি। এদিকে দেখে সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা সর মোবারক চতুর্পাশে রক্তাক্ত শরীর, এজিদি সৈন্য বেগ্গুন তিয়াই তিয়াই। দুনিয়ার ফল এহন আঁর মাহফিলে থাই। আচ্ছা, আমি পড়ি কেন? ওই, মাহফিলে ডিস্টার্ব। সালাতু ইয়া। গোল গরি যেত্তে সাইডে দিতে এলি, সমত সকিনা, হুজুর হুসাইনর বেটি সকিনা। ইবা আছিল দে 1.5 বছইজ্জা মাইয়াফোয়া। বউত কে 7 বছইজ্জা বয়ান গইজ্জে, 5 বছইজ্জা বয়ান গইজ্জে। ন। 1.5 বছইজ্জা মাইয়াফোয়া সকিনা। ইবারে, এই 1.5 বছইজ্জা সকিনারে বুকর ভুতরে রাইক্যিল হনে? সৈয়দনা হুসাইনে হইয়ে দে, কারবালাত যাইতে গই সময়, আঁই তোঁয়ারারে তিন্নান ওসিয়ত গরি। আঁর ওসিয়ত তোঁয়ারা ফালন গরিবা। 1 নম্বর অইয়ে দে, যত বড় মুসিবত আইবো না কেন, অবে তোঁয়ারা ধৈর্য ধারণ গইজ্জো, সবর গইজ্জো। 2 নম্বর অইয়ে দে, তোঁয়ারা মাথাত্তুন পর্দা ফেলাই দিয়ো। যদি তোঁয়ারা মাথার পর্দা ফেলাই দঅ, কিয়ামত পর্যন্ত আঁর নানাজানর উম্মতর মাইয়াফোয়া অলে মাথার পর্দা ফেলাই দি, তোঁয়ারার সুন্নত বুলি হইবো। 3 নম্বর অইয়ে দে বললে, আঁর সকিনারে ন হাঁদাইয়ো। আঁই যদি কারবালার মাঠত ঘোড়ার ফিডর উত্তুন ফরি যাই, হুসাইনে জানে কেন কেন, ঘোড়ার ফিডর উত্তুন যদি আঁই ফরি যাই ময়দানে কারবালাত, অবে আঁর সকিনার হাঁদন ন উরাইয়ো। আঁই আঁর সকিনার হাঁদন সহ্য গরি ফাইত্তাম ন। বললে, আঁর মাইয়াফোয়ারে তুঁই বুকর লয় বাজাই বাজাই রাইক্কো, বড় গরি হঅ, সুবহানাল্লাহ। বয়ান হদ্দে 1.5 বছর। নইলে 7 বছর অইলে কি বুকর লয় বাজাই বাজাই রাখে না? ঢাকো দি রাইক্কো এখন। যে যাই হোক, ইতিহাস বর্ণনা গইল্লে হত দিল। ইয়ান হই, এতাল্লে বইনে বুকর ভুতরে রাইক্যে সকিনা। আতিক্কা এজিদি সৈন্য অলর অবস্থা দেখি, সকিনারে বুকুত্তুন রাখি দি দুঁরি যা মাত্র হদ্দে, এজিদি অল, এই এজিদি সৈন্য অল, তোরা সরি যা। আঁর তালফদার হইলে তোরা ভাইয়রে তোরা দুনিয়াত্তুন বিদায় গরি দিয়স। যদি আঁর ভাই দুনিয়াত থাইকতো দে অয়, এই কাছাকাছি গোল গরি থিয়াইবার ক্ষমতা ন পাইতো। বড় গরি হঅ, সুবহানাল্লাহ। বুঝলি? তোমার একটা সাদা হওয়ার দিন না। মেহমান অল আইয়ে, খুশি সাদা। যদি আঁর ভাই দুনিয়াত থাইকতো, তইলে এডিল্যা গোল গরি থিয়াইবার সাহস তোরা ন ফাইতি। ইবা এন হোসাইন, সুবহানাল্লাহ। মনে হদ্দে হোসাইনরে তোরা দুনিয়াত্তুন বিদায় গরি দিবি। এন হইয়েরে যাই দেখেদ্দে, ভিতরে গলি দেখেদ্দে, এক পাশেদি দর মোবারক, আর এক পাশেদি সর মোবারক হালি দিয়ে রইয়ে। আর দেখ ন গরে, বইন, ইবার নাম জাইনব বিনতে ফাতেমা। ছোড বইনর নাম অইলদে জাইনব বিনতে ফাতেমা। জাইনবে আর দেরি ন গরে, এনে ভাই হুসাইনর সর মুবারকরে রক্তাক্ত অবস্থাত বুকুর লয় বাজাই লই এই ময়দানত গরি কাঁদা শুরু গরিল দে, হুসাইন, ওই যে টুডা হুসাইন রে, আখেরাত তুঁই আঁর নানাজানর ইসলামরে জিন্দা গরি দিলা। ভাইরে ভাই, তুঁই আঁর নানাজানর চেহারা উজ্জ্বল গরি দিলা। কিয়ামতর মাঠত ডাইরেক্ট কুরবানি হন নবী দি ফুছার লইলে, 1 নম্বরত আত তুলিবো দে নানাজান রসুলে পাক। বড় গরি হঅ, সুবহানাল্লাহ। জিন্দাবাদ। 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 ডাইরেক্ট কুরবানি আঁর নানাজান আত তুলিবো। এডিল্যা হই, বুকুর ভুতর লইয়েরে গরি কাঁদের। এক টাইমত এজিদি সৈন্য অলে এক ঘাসা-কাড়া দিয়ে, রক্তাক্ত অবস্থাত এতক্ষণ বেহুশ অইছিল। এবার ইমাম হুসাইনর সর মোবারকরে বাক গরি বুকুত্তুন হারি লই ফেলাইয়ে, সৈয়দা জয়নবর বুকুত্তুন হারি লই, উগ্গা নেজা গলাই দি, এডে দি, নেজা গলাই দি, এলা আলগ গরি লই ফেলাইয়ে। চুল মোবারক বাবলি হাডা আছিল, চুল মোবারক চাইরোদি চাপাই গিয়ে গই। আহা, দুলিয়ত রক্ত নিয়ে গিয়ে গই। টপকি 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 তাজা তাজা খুন মোবারক ফরের। এজিদি অল কেন কমবখত নমাজি, কেন কমবখত ঢিলা কুলুবওয়ালা, কেন কমবখত নামাজি, এজিদিঅল কেন কমবখত রোজাদার, কেন কমবখত শয়তানে মালউন। শুধু হুসাইনর সের মোবারকরে আলগ গরি লইয়ে দে ন। উয়ারে উয়ারে যেদুক্কুন নুরানি সরে পাক আছিল, সৈয়দনা মুহাম্মদ বিন জাইনবর সরে পাক, সৈয়দনা কাসেম বিন হাসানর সরে পাক, সৈয়দনা হযরতে আব্বাস বিন আকিল সরে পাক, হযরতে সৈয়দনা আলী আকবর সরে পাক, হযরতে সৈয়দনা আলী আসগরর সরে পাক, এরইল্লা যেদুগুন আওলাদে পাক শহীদ অইয়্যে, যেগুনর সর মোবারক টুকরা গরি দিলি, আরে মা, সর মোবারক টুকরা গরি, ধর মোবারক ফরি রইয়ে দে, এর উদ্দি এজিদি সৈন্য অলে হাজার হাজার ঘোড়া দৌড়াইয়ে দে, শরীর বেগিন তেতলা তেতলা গরি দিলি, এত্তর কমবখত মালউন, তারার উঅর খোদার লানত। খোদার লানত আই দিয়ে না, কোরআনত তো আছে। بسم الله الرحمن الرحيم. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. নবীরে যারা হষ্ট দিয়ে, নবীরে যারা হষ্ট দিয়ে, যে মাতিলে আঁর মাহফিলে ডিস্টার্ব অয়। একবারে বেগ্গুন তাওয়াজ্জু গরি দিবো। কেন হইতে পারতে? ফসল এই সারা দিন খাই না, ন খাই, কোনো খবর নাই না বাজি। দুরূদ শরীফ পড়ো, সালাতু ইয়া। আঁই আর বিষয় দেখো লিখতেন না। তবে অনরা আঁর মিক্কা চাইবেন, আঁই এক্কা চাইয়ুম। দেইবেন দে, আলহামদুলিল্লাহ, কইলজা ঠান্ডা অই যাইবো। সালাতু ইয়া। আয়, সর মোবারক বেগ্গুন নেজারু এলা তারা ঠাস গরি দৌড় দিয়ে দে, মাইয়াফোয়ালরে বন্দি গরি ফেলে। উগ্গা মরদ ফোয়া আছে মাত্র অসুখে। হুজুর সৈয়দনা জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু ইবারে আত দুনুয়ান ফিছে বাঁধি ফেলে, কেন কমবখত মালউন। উয়ারে উয়ারে, পর্দানশীন মা বইন, যেগুনরে চন্দ্র সূর্য ন দেখে, এডিল্লা মাইয়াফোয়া, এগুনরে ফিছাদি বাঁধি ফেলে, এজিদি সৈন্য অলে ফিছাদি বাঁধি, এলা সরে পাক আগদি, মাইয়াফোয়ান ফিছে ফিছে আছে। কুফার গলি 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 তারা এজিদর পক্ষে স্লোগান দের, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। দাড়িওয়ালা না হবে? খানাওয়ালা, টুপিওয়ালা, নামাজওয়ালা, দিলে কুলুমওয়ালা। হুসাইনর পরাজয়, এজিদর বিজয়। এখনো এজিদরে সাফ গরি ফেলে, বহু মুসলমান আছে তো। তিনি সরাসরি ঘটনায় জড়িত ছিলেন না। এডিল্লা হদি মুলুর নাম হইলে মানা কিছু। নইলে আইন সারি নাম হই গেলে। আইয়ুব। তখন ইমামে হুসাইনর সর মোবারক লই স্লোগান দিতে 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 কুফাবাসী কিছু মাইয়াফোয়া বলে, ভাই, ফাত্তর ধরি ধরি বই গুজরি গুজরি হাঁদের। ও আল্লাহ, আল্লাহ, তোর জমিনত এডিল্লা নিষ্ঠুর মুসলমান আছে না, যারা রসুলর আওলাদর উপর হামলা চালায়। অমুক, ইন হন বাগানর ফুল? আরে মারে, 6 মাসর দুধর বাচ্চা পর্যন্ত। আল্লাহ রে, এই তো খাতুনে জান্নাতর বাগানর ফুল আর না। মাইয়াফোয়া গুজরি গুজরি হাঁদের। তখন সৈয়দা জয়নব বিনতে ফাতেমা ডাক দি হদ্দে, মাইয়াফোয়া, তোঁয়ারা কি হাছা হাছা মহব্বত লাগাইলা, না নাটক গরর, তো বুঝি ন ফারি। কিয়া? আঁর ভাইয়রে, আঁর ভাইয়র আওলাদ অলরে 1500 চিডি দি, তোঁয়ারার স্বামী অলে, তোঁয়ারার ভাই অলে, তোঁয়ারার ফোয়া অলে, 1500 চিডি দি মেহমান বানাইয়েরে আনিয়েরে, অতর্কিত ঘিরিয়েরে, ফোরাতর ফানি বন্ধ গরিয়েরে, এডিল্যা গরি শহীদ গরি দিয়ে দে। তোঁয়ারা কি বিলকুল ন জানো না? আবার আজিয়া হরিল্যা হাঁদা হাঁদর দে, মহব্বতর হাঁদা হাঁদর, না নাটক গরি শুনর, বড় গরি হঅ, সুবহানাল্লাহ। হক কথা হইতে নবীর আওলাদর মাইয়াফোয়া ডরাইয়্যে না? হক কথা হইতে ডরাইয়্যে না? তখন লইয়েরে মেইন রোড উডি, তার মানে রোড ইবা গেইয়্যে হডে? দামেস্কত। ট্রাম রোড ইবা গেইয়্যে হডে রোড? দামেস্কত। এই রোডদি তারা দামেস্কত এজিদর বাড়িত যাইবো গই। এই নুরানি সর মোবারক ইন লইয়েরে মাইয়াফোয়া ফইয্যন্ত নিবো গই, বাঁধিয়ে নিবো গই। আয়। চলের, যেত্তে মেইন রোডত উডি, বউত হদ্দুর গেইয়্যে, সাইডে এক বিকট আওয়াজ উনের, বুড়া মানুষ, ইমাম হোসাইনর পরাজয়, এজিদর বিজয়র স্লোগান উনের, আকাশ বাতাস মুখরি উডের, স্লোগান মারেদ্দে। বুড়া মানুষ ইবা এশার নামাজ ফরি বিছানাত শুতি গেইয়্যে দে। এদ্দুরতে ঘরত্তুন বাইর অইয়েরে মেইন রোডত আইস্যে, দেখের দে, আল্লাহ, 22,000 সৈন্যর এক বহর। বেগ্গুন রক্তাক্ত শরীর, এডে এডে ভিজা রক্ত, লাল, রক্তত্তুন ডুব মারি উঠি ফান। তারা হতগুন নুরানি সর মোবারকরে নেজার গাঁথি লইয়েরে বিকট আওয়াজে স্লোগান দি যারগই। বুড়া মানুষ ইবার নাম অইলদে হযরতে সৈয়দনা যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু। ইবা হদ্দে, খোদা, আঁর জীবনত তো হনোদিন এডিল্যা ঘটনা ন দেখি। এগুন হারা, যারা এডিল্যা গরি একটা সর মোবারকরে টুকরা গরি ধরতো, আবার নেজার লইয়েরে এই যারগই দে, অমুকিন হারা? এন হইতে হাঁদানি আইস্যে। খেয়াল গইজ্জন? এন হইতে তে বলে বেড়া হাঁদে দি। তো হাঁদে দি, হদ্দে আইরি, আঁর এক্কান হতা মনত ফইজ্জে। হদ্দে ইয়ান কি? হদ্দে এক্কান হতা অইয়্যে দে, সৈয়দনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু নামাজর মধ্যে মুনাজাতত বই হাঁদি হাঁদি হদ্দে দে, খোদা, 61 হিজরিত তোঁয়ার নবীর আওলাদর উদ্দি খঞ্জর চালাইয়্যো। আল্লাহ রে, দুনিয়া কুফার জমিন রক্তে লাল গরি দিমু। আল্লাহ, এই সমত আঁই বুড়া মানুষ, বলে ফাইত্তাম ন দে যুদ্ধ গরিবার লাই। অ খোদা, তুই আঁরে এক্কানা 61 হিজরির আগদি মউত্তান দি ফেলাইস। আল্লাহ রে, নবীর আওলাদর উদ্দি এত বড় জুলুম চলিবো দে, ইন আঁই হনোদিন বরদাস্ত গরিত ফাইত্তাম ন। এন হই হাঁদি আল্লাহ ইবারে 61 হিজরির মধ্যে, 61 হিজরির আগদি এন্তেকাল গরি দি। বড় গরি হঅ, ইন্না লিল্লাহি। হন হন রহমত, মউত তোঁয়ার ন জায়েজ আছে, নবীর প্রেমত। যেন ইমাম শেরে বাংলা জোরে হইয়্যে দে, অ খোদা, তুই আঁর নূর নবীরে 63 বছর হায়াত দিয়স, নবীর হায়াতর বাদে আঁরে হায়াত ন দিস, আঁরে 63 বছর লই দিস। সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা হাঁইন্দে দে, আল্লাহ, নূর নবীর হায়াতর বাদে আঁরে হায়াত ন দিও, আঁর নবীর বয়সে বয়সে আঁরে লই যাইবি, এই 63 বছর দিবি। নবীর প্রেমত মউত হওয়া জায়েজ। এনে মাইনষে মাইত্তো চায় দে। লাজারা ফিজারা হঅরত্তু রাতে রাতে যঅন গই উত্তম। এতাল্লাই আঁর নবীও আল্লাহর কাছে ফানা চাইয়ে, এরে কয় দে আনজিলিল মউত। অর্থাৎ বউ উগ্গো হোসাগো, ফোয়াল উগ্গো হোসাগো, কে গাইল দিবো? হারা বছর আঁর রতর হামে হাইয়ে, আঁর সম্পত্তি হার, আঁর ঘরত থাকে, আঁর ভিডাত থাকে। তো আঁরে বুড়া হালে গু হোসান ফরেদ্দে, সেবা যত্ন গরন ফরেদ্দে, বউ ফোয়ায় আঁরে ভর গরের, এরইল্লা মউতত্তুন আল্লাহর নবীও বলে ফানা চাইয়ে। রাতে রাতে বুঝি। কেন মউত আইবো কিন্তু। তখন এই আল্লাহর মাহবুব রসুলর আওলাদ অলরে লই যার বুঝি, এই বুড়া ইবা হাঁদি হাঁদি ঘটনা ইন হর, আবু হুরায়রা রাদিয়াল্লাহু তাআলা ঘটনা ইন হর, এর টাইমত দেখেদ্দে কি সুন্দর চেহারা, ধুলো রক্ত মেগে দে, এর ভিতর দিয়ে দুই এক ফোঁটা, দুই এক ফোঁটা জাগা হালি রইয়ে দে, এত্তুন বড় নূরে চমক মারে। এরা হইলে সুন্দর আছিল, ইমাম হোসেন হর। আওলাদে রসুল হইলে সুন্দর, ইয়ানর দলিল দিতাম গেলে, এই যুগত আঁরা ফারি কিয়া? হুজুর আল্লামা তাহের সাহেব হুজুর কেবলা যদি এত সুন্দর অয়, তাহলে 40তম, ইবা 41তম আওলাদে রসুল। এরা প্রথমত আওলাদে রসুল যারা, যেত্তুন আওলাদে রসুল শুরু অইয়ে, ইমাম হোসেন, ইবা হইলে সুন্দর আছিল এরা। আওলাদে রসুল বেশি সুন্দর। তুলতুলে নরম অইবো। ইতারারে ধইল্লে মত্তর ফুতে বেড়াই, ধৈর্য ধরিলে মালুম অইবো। বহুত খুসুসিয়ত আছে। আওলাদে রসুলর অনেক খুসুসিয়ত আছে। এত ফুতে বেড়া আওলাদে রসুলর মেডি বাড়ি বাড়ি উঠে। আওলাদে রসুল মেডি বাড়ি বাড়ি উঠে। দুনিয়ার ভন্ডামি বেয়াগিন শুরু অইয়ে। আঁই একজনে কেউ ঠিক ঠিক ধরি কেউ না। আঁই বেশ বলি দিলে যে আরো, এখন আরো শত্রু মনে করে। থানা যে কই দিবো, ডিসিরে যে কই দিবো। কিন্তু কি ভাই, একজন খুব কি জমানা তো উল্টো পাল্টা অইয়ে। ইমাম শেরে বাংলা হুজুর, ইবা একজন এই হক কথা হইছে, ইবারে হন্দিক্কা লই যাইয়েরে আর বাইকে গাছ দি বাড়ি মারিয়েরে ফল দিয়ে মাথা ফাটি দিয়ে দিল না। তারপরে এই যুগর মধ্যে শতকরা 95 জন সুন্নি আছিল দে, হুজুরর দাম তোলা তোলা আছিল। আর এই যুগর মধ্যে খোদার রহমতে সংগঠন ভাইয়া, সংগঠন ভাই, আছে ছাত্র সেনা, যুব সেনা, ইসলামী ফ্রন্ট, গাউসিয়া কমিটি, ইয়ান বেগ্গুন হারলে আজিয়া দুনিয়া অচল গরি দিলে কোনো অসুবিধা অইলে। আলহামদুলিল্লাহ। এইল্লা আঁরা নিয়ামত ফাই। সংগঠন, সংগঠনর ফায়দা আছে। তবে কিছু কিছু ফ্যাশনে সংগঠন ভাঙ্গি দিবার চেষ্টা গইল্লেও কিছু গরি দিতে না বলে কিয়া? কালুঘাটর ব্রিজর লয় যদি কেউ বাজ্জে মারি দে, চলো না, আজি ব্রিজ ফাড়ি ফেলি, 40,000 ডিম লই যাই। আর ডিম ফাড়ি বলে না, ব্রিজ ফাড়ি বলে। আরে, আহলে সুন্নাত ওয়াল জামাত ইবা এগু শক্ত জিনিস। ইবা ছাত্র সেনা, যুব সেনা, ইসলামী ফ্রন্ট, গাউসিয়া কমিটি, আহলে সুন্নাত ওয়াল জামাত ইবা অঙ্গ সংগঠন। ইবারে, আরে, ফাত্তর মাইল্লে হাম অইতো ন। যে মাইজ্জে ইতে বাড়ি হাইয়েরে ছত্রছায়া অই যাইবো গই দেখিয়া। মান শাজ্জা শুজ্জা ফিন্নার, মান শাজ্জা শুজ্জা ফিন্নার। বড় দল ত্যাগ গরি যে দূরে, ইতে জাহান্নাম ছাড়া উফায় নাই। সালাতু লগে ওই সাদি বলে, ওই নেজার বাবলি হারা চুল, চেহারা ঢং গরি দেখা ন যাদ্দে। ইবা ঠুট লারি লারিয়েরে, ঠুট লারি লারিয়েরে, কোরআন শরীফর আয়াত তেলাওয়াত গরের। কি? أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. ইবা তেলাওয়াত গরের, ইবা যায়েদ ইবনে আরকমে, ওই যে أن أصحاب الكهف والرقيم। এদ্দুর পর্যন্ত তেলাওয়াত গইজ্জে হনে? যায়েদ ইবনে আরকম। কিয়া? খোদা আল্লাহ, পৃথিবীর জমিনত আশ্চর্য ঘটনা। কোরআন শরীফত আছে দে, আসহাবে কাহফর ঘটনা। কিয়া? জালেম বাদশার জুলুমত্তুন বাঁচিবার লাই ইতারা সাতজন কুত্তা সহ জঙ্গলর ফাআরর গাতর ভিতর গলি গেইল দে, একটানা 350 বছর ঘুম গেইয়ে। ক বছর? 350 বছর বাদে ঘুমত্তুন তন ফাইয়ে দে, ফেডে ভোক লাইগ্যে দে, উডি চায় দে মাথাত্তুন ঠেং ফইয্যন্ত দেখি। আরে, নখ টোখ লাম্বা অইয়ের বউত, ভোগে ফেট করা, তই বাজারত গেইয়ে দে, কিছু কিনি আইনতো, মাইনষে দেখিয়েরে দলা মুসো দিন। ইন হন মানুষ, ইন হত্তুন আইল, ইতারা টিঁয়া বেদ্দি, দেখে দে 350 বছর আগর টিঁয়া। তখন ইতারা হত্তুন আইলি, হত্তুন আইস্যো, আস্তে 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 ইতারা গাতর মুখত আইস্যে দে, মানুষ উগ্গা লক্ষ লক্ষ আইস্যে গাতর মুখত, গাতর ভিতর গলি গিয়ে, ঠাট গরি গাতর মুখ ইয়ান বলে নাড়ি গিয়ে গা আবার। ইয়া অলি অলা জিন্দা না মরা? অলি মরা দে ন, জিন্দা দে ন। অলির উঅরে কুত্তা গেইয়ে দে, এই অ জিন্দা মনে হদ্দে। এবার ইবা বেহেস্তত যাইবো, ইবার নাম, ইবা বেহেস্তত যাইবো। ইবা কিতমির, কুত্তা ইবার নাম কি? কিতমির। এখনো পর্যন্ত হনিকার ফোয়ায় যদি রাতে ঘুমত ডরায়, আসহাবে কাহফর নাম লেখি, কিতমিরর নাম লেখি, দুলনির মধ্যে টাকি দিলে আর ফোয়া ইবা ডরাইতো ন। সুবহানাল্লাহ। আল্লাহর অলি অল, আল্লাহর অলি অলর ফুলর মালা কিয়ামত পর্যন্ত, বলি অলর ঝাড়ার বাড়ি কিয়ামত পর্যন্ত। ঠিক, ঠিক। বেজাইল্লা অলি, হত বার হিসাব কিতাব নাই। অলি, অলি কুলের শিরোমণি। হাবুলে সিটি কয় দে অলি কুলের শিরোমণি। মণি মানে নাফাক। মণি বাইর অইলে মাইনষে গোসল গরন গরে। সালাতুন ইবা তেলাওয়াত গইজ্জে দে দূর। যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু, আন্না আসহাবাল কাহফি ওয়ার রাকিম। আল্লাহ, পৃথিবীর মধ্যে বড় ঘটনা ঘটছিল দে, আশ্চর্য ঘটনা ইয়ান আসহাবে কাহফর ঘটনা। এন হইতে বলে ওই ঠোঁট মুবারক খুলিয়েরে, বাঁশর উত্তাই, নেজার উত্তাইয়েরে হদ্দে ইমাম হুসাইনি, কানু মিন আয়াতিনা আজাবা। ও আল্লাহর বুড়ো সাহাবা, ওরে তুই খেয়াল গরো, আসহাবে কাহফর ঘটনাত্তুন আরগান বড় আশ্চর্য ঘটনা। কিয়া? আসহাবে কাহফ, ইতারার ডরত্তুন সর জুদা ন গরে, আরে ইতারারে দ্বিখণ্ডিত ন গরে, যারা অক্ষত অবস্থায় আছিল, শরীর আগাগোড়া গুঁড়া আছিল, আর আঁর কণ্ঠনালী হাডি দিলাইয়ে, ডরত্তুন সর জুদা গরি দিলাইয়ে। এমত অবস্থাত হুঁশ আক্কল দিয়েরে সহি শুদ্ধভাবে আঁই আল্লাহর কোরআন তেলাওয়াত গরির দে, ইয়ান তুই খেয়াল গরো, ইয়ানত্তুন ঘটনা ইয়ান বড় আশ্চর্য। বুঝো তাই না কথা বুঝো? ইবা তো কণ্ঠনালী ন হাডে, শরীর অক্ষত আছে। আর আঁর কণ্ঠনালী হাডি দিলি, ডরত্তুন সররে আলিদা গরি দিলি। এই অবস্থাত সহি শুদ্ধভাবে হুঁশ আক্কলে কণ্ঠ দিয়েরে সর মুবারক যে আল্লাহর কোরআন তেলাওয়াত গরে, ইয়ান বড় আশ্চর্য ঘটনা। কানু মিন আয়াতিনা আজাবা। আজাবা মানে তাজ্জুব, আশ্চর্য। বুড়ো সাহাবি বলে, আইরে হায়, অবু কি তো খাতুনে জান্নাতর বাগানর ফুল, সাইয়েদনা ইমাম হুসাইন, জিন্দা হুসাইনর ওয়ারে আঁই যাইয়ুম গই। আঁই আর বউর হাছে যাইতাম ন, ফোয়ার হাছে যাইতাম ন, ধন চাইতাম ন, দৌলত চাইতাম ন। আঁই বুড়ো বয়স, 95 বছর বয়স, এদ্দুর আঁই ইবার ফিছে ফিছে যাইয়ুম গই। এজিদি সৈন্য ইন বেগ্গুনে নবীর আওলাদরে আর কেন কেন গরি বেইজ্জত গরি গরিবো। বেগ্গিন আঁই চোগে চাইয়ুম। হালি গিয়া মাকামে মাহমুদত যাইতে নুরুন নবী বিচারপতির আসন গ্রহণ গরিবো, আঁর নবী বিচার শুরু গরিবো। এই সময় মধ্যে ও বিচারপতি নইবো নবী, وابعثه مقاما محمودا الذي وعدته। আজানর দোয়ার মধ্যে আছে না? আল্লাহ আঁর নবীরে বিচারক বানাইয়েরে বলে মকামে মাহমুদর মধ্যে বওয়াই দিবো। এই সময় আঁর নবীয়ে ট্রাইব্যুনাল কায়েম গরিবো, দ্রুত বিচার হুনি হুনি দিবো। এর মধ্যে এজিদর বিচার ট্রাইব্যুনাল গঠন অইবো। যারা এজিদর মতো কর্মকাণ্ড গইজ্জে, তারার লাই ট্রাইব্যুনাল গঠন অইবো। এই সময় সৈয়দনা হোসেনের পক্ষে উগ্গা যদি সাক্ষী অয়, তাহলে আঁর হাডা তুলিয়েরে আঁর নবীরে হইয়ুম দে, ইয়া রাসূলুল্লাহ, অনর আওলাদরে এজিদি অলে কেন কেন গরি বেইজ্জত গইজ্জে, বেগ্গিন আঁই 90-95 বছর বয়স, আঁর চোখ দুনো দি দেক্কি, অ রাসূল, আঁই আজিয়া বেগ্গিন হইবার লাই। নবীরে বলে রাজসাক্ষী অইবো হযরত যায়েদ বিন আরকাম রাদিয়াল্লাহু তাআলা। তইলে কিয়ামত যারা ইমানদার, ইতারা খালি কি অইবো? ইয়ানরে লক্ষ্য গরি চলিলি, ইবা হনোদিন মারামারি গরি ন ফারে, কাটাকাটি গরি ন ফারে, ইবা ফরিয়ার হক খাই ন ফারে, ইবা আইল কাটি ন ফারে, ইবা ভিডে ঠেলি ন ফারে, ইবা টিঁয়া মারি খাই ন ফারে, মসজিদর টিঁয়া চুরি গরি নিয়েরে বাড়ি গরি ন ফারে, মাদ্রাসার টিঁয়া চুরি গরি নিয়েরে মার্কেট গরি ন ফারে, ঠিক না বেঠিক? ইবা সোনার দোয়ান ডাকাতি গরি ন ফারে, ইবা মসজিদত আগুন ধরাই দি ন ফারে, ইবা ইমাম শেরে বাংলার মাজারত ফাত্তর মারি ন ফারে, জানেন না, ইমানদার। তাহলে সবসময় খেয়াল রাখবে। দুনিয়াত মরিবার আগে মরি যাও বলে। তই আল্লাহ কবুল গরি নিবো। মরিবার আগে মরি যাও। আল্লাহ, আল্লাহ তুই গফুর রহিম, রহমান রহিম। এই সামান্য হায়াত দিয়েরে কোটি কোটি বছর কবরত থাইক্কুম দে। আল্লাহ, এই শান্তি তোর কাছে চাই দে আল্লাহ। এইল্লা গরি চলো। এইল্লা গরি ন চলিলে বা কবর জগৎ সুন্দর অইতো না। হই this. এইল্লা গরি চলো গই। আইস্যে দে। এডে এর খেত খামার গরিবল্লা। الدنيا مزرعة الآخرة। দুনিয়া বলে আখেরাতর খেত খামার। আখেরাতর খেত খামার। এই দুনিয়ারে হেলায় বেলায় হারাই দিলি, সদরে বদরে হারাই দিলি, ক্ষমতার লোভে জানগই গইল্লি, ইন এডে বড় ফায়দা অইতো না। জানগই গইল্লি কি ক্ষমতা পাইলে? এনে যারা জানগই, তারা মাইনষে ক্ষমতা ন দে। হদে না, এরে ভোট দিও, বেশি যে মানুষ। ইবা জনসেবা গরিতে মানুষ, ইবা ভালা মানুষ। এরম দেখে টাট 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 গরে দে, ভোট ন দিলে, ইয়েনে দিম দে, ইয়েনে রারা ভালা দিব না। যদি দিম দিম হয় তো আল্লাহ, বাক্স দেবে তো তোর খাইলে। কে তুই? চেয়ারম্যান অইলে, মেম্বার অইলে, বড় টাট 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 টাট। সালাতুন ক্ষমতার পয়েন্ট ধরে কেন দিন? আইয়ুব কি হইতাম স্যার? সাইডে মধ্যে যারগই, সেদিন যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা। হদ্দুর গিয়ে হদে হা। ইমাম হোসাইনে এতক্ষণ মাইত্যে, ইয়ান ন মাতর কা? كانوا من آياتنا عجبا হই, ইয়ান ন মাতর কা? তাই আবার ডাক দে হতো, নানা জানার বুড়ো সাহাবা, অনত্তে হোসাইনর মাতুন তো মনে হদ্দে, আবার হুনো, أعجب قتلي وحملي। আবার হুনো, এই এজিদি অলে আঁরে টুকরা গরি ফেলাইয়ে দে, জমিনত ফেলাই দিয়ে দে, নিচু গরি ফেলাই, বেইজ্জত গরি ফেলাই। আঁর আওলাদ অলরে টুকরা টুকরা গরি দিয়ে দে, বেইজ্জত গরি ফেলাই। এহন আঁই নিচে নাই তো, অনে চঅ, আঁইও নিচে নাই, আঁর আওলাদ অলও নিচে নাই। ওরে ইতারা আঁরারে, ইতারার মাথার উদ্দি বহন গরদ্দে। তইলে আঁই হোসাইন এহনো নিচে ন, এহনো এজিদর সৈন্যর মাথার উদ্দি আঁই এবং আঁর আওলাদ। কি দামি হতা হইলে বাজান দেখুন। ইন বড় মূল্যবান হতা। হদে এহনো, ও ভাই, ইয়ে না তো বড় দাম লাগাতে, এর কাজ টাজ করি দিল। আবার ইয়ে বাজে, ইয়ে বাজে, ছিঁড়ি ফেলে। ইন, ও, গেল্লা যে ডেইলি অ্যাডভার্টাইজ নাই। আর ট্যাক্সি ফেলে কেন? আয়, এনে লড়ি দি মানুষ। সালাতু نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ সালাতু ইতিহাস সাগরী বেদ্যুত। ইয়া, ইমাম হোসাইন বলে আবার কোরআন শরীফ তেলাওয়াত গরেদ্দে। ওদের উন্নত দিয়া। أعجب قتلي وحملي। নানা জান সাহাবা, উনো, উনো, উনো। ইয়ে আবার কোরআন শরীফ ন। ইয়ে তাফসীর। ইয়ে ইমাম হুসাইনর জবানর মূল্যবান বাণী। أعجب قتلي وحملي। আঁরে বহন গরি লই যার গই দে, মাথার উদ্দি গরিয়েরে, ইয়ান অইলদে বড় আশ্চর্য। আঁই এখনো পর্যন্ত এজিদি সৈন্যর মাথার উদ্দি, আঁর আওলাদ অল এজিদি সৈন্যর মাথার উদ্দি, তারা আঁরা বেগ্গুনরে হাড়ি ফেলাইয়ে দে, নিচে ফেলাই বেইজ্জত গরিবার লাই। কিন্তু এখনো তারার মাথার উদ্দি। দেইক্কো নি, তারা আঁরারে বাঁশর উঅর গরি, নেজার উঅর গরি, বল্লমর উঅর গরিয়েরে বহন গরি লই যার গই দে। কেন? যাইয়ুম দে হদে, এবার ফিছে ফিছে থাইক্কুম দে। আর হনো কেন যাইয়ুম? সুইট্টি ফিছে ফিছে। এই 22,000 সৈন্য, বেগ্গুন এজিদি, একজন আছে দে সৈয়দনা হুসাইনর পক্ষে। ওয়ানে জয়নাল আবেদিন এবং মেইফত আছে। বুড়ো এবার জানি। যেতি, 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 রাইত গভীর অই গিয়ে। এন টাইমত চাইয়ে বিরাট এক গির্জার পাশে পৌঁছে 20-40 জন মানুষ রাস্তা ব্যারিকেড দিয়ে, 22,000 ব্যারিকেড দিয়ে ফেলি 20-40 জনে। অনরা এত বড় সৈন্য দল, অনরা যাইবেন হডে? হদে সাম্মত্তুন সরি যাও। তলোয়ার দেইক্কো না? এগুনর কি অবস্থা গইজ্জি? এড়িলে গইজ্জুম। হদে না, এড়িলে ফরে গইজ্জো, আগে হঅ, যাইবা হডে? হদে আঁরা দামেস্কত যাইয়ুম, এই সর মুবারক ইউন, আঁই সর মুবারক হই দেরি, ইতারা সর মুবারক হর না, আঁই ইজ্জত গরি হই দেরি। এই সর মুবারক ইউন, এজিদর হাছে দি উগ্গো, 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 ইবা হার, ইবা হার হই, মোটা মোটা অঙ্কে এজিদর আতত্তুন পুরস্কার গ্রহণ গইজ্জুম, বড় গরি হঅ, নাউজুবিল্লাহ। ইতারা আশ্চর্য হদ্দে, অবু, তোঁয়ারা তো তইলে টিঁয়া লাগাইতো ইতারা। তোঁয়ারা তো হকর লাই দে, নাহকর যুদ্ধ গরি ন ফারো। তোঁয়ারা ইতারারে হাইতো দে একমাত্র টিঁয়ার লাই। ঠিক আছে না? তো তোঁয়ারা তো টিঁয়ার কুত্তো। আঁই হত্তা টিঁয়া পেশ গরি দিলে লইবে নি? তোঁয়ারা টিঁয়ার কুত্তো দে। এইসব ডঁর কথা হইতারে দে, এডে হনো ভেজাল ন থাকিবে। ভেজাল থাইলে ডঁর কথা হইতারে। ইয়ান আরো খালি গিয়া ফটুবো, ফটুবো। আর ডক্টর হাসান মাহমুদর বাড়ি খালি আর মাহমুদ আছে। তাহলে গিয়া, তে আইজ তো কঠিন কথা হই, হদে হুজুর বুকুর ফাডা ইয়ান শক্ত থাইলে হকর লোক থাকিবি। ঠিক। মাগইন্যা, ফাগইন্যা, হাছা হর, মিছা হর, জাকাত হইলে, খরাজ হইলে, মাদ্রাসাল্লা হই, বাসাল্লা করবা, বিন্যা, জাগ্গো, লাখ কথা হইতে তো। ঠিক। বুকুর ফাডা শক্ত আছে দে হইতে পারবে। কিল্লে? যা হামায় তা, দান, দান, অন জিন্দি ফান্দি ফোয়াছারা হামায়, দান দক্ষিণা বুঝি। ইন হনো একবারে এসে বিষয় ন। আর আলিসুন তারাও জানে। গত সপ্তাহে 1 লাখ ন দি? কত দি? 1 লাখ। ইসলাম 15 দিন। 1 লক্ষ টিঁয়া চেক দি দি তুলি লই ফেলি ইয়ান দিনি দিনি। ইমান তো তুলি মোবাইলে চেক দিবে লাগে। মসজিদ মাদ্রাসা আঁরা ন গরি, গইজ্জি হইয়েরে জাকাত তুলিবার উদ্দেশ্য নাই। এতাল্লাই মাদ্রাসা গইজ্জি তো। এক্কানি মাদ্রাসা রেজিস্ট্রি দি, আরো অষ্টগণ্ডা দিয়ুম। মসজিদর 200 কন্যা, ইন বেগ্গিন আঁর বাফর দিন্যা রক্ত বেচা জমিন, ইন বেগ্গিন, হাত জোড়াইয়ে জোড়াইয়ে দো। বাফর দিন্যা দিদি। কিল্লে? আর যিনে 13-14 মাদ্রাসা পড়ছে হর, এসান করতে বুঝল না, তোর বউদিন এক ঘন্টা দিন না। আর আমরা বেগ্গিন মিছা কথা। কুড়া সার্কেল গাড়ি হতে মাদ্রাসা, কুড়া সার্কেল গাড়ি হতে মাদ্রাসা। ফোন নাই, সওয়া নাই, কমিটি নাই, কিচ্ছু নেই। এ রোজা আইলে বাস, রোজা ফইলে দিনে তুই 30 দিন পর্যন্ত, ও বা, আর জাকাত দিলে পাঠাই দেওয়া না। মাগো, মাগো। পাগলির বলো খাইছে ফেলে। সালাতু ইয়া। খালি খালি জমিন দেখতে দে দে। আর আমার ভাই বিশাল মাদ্রাসা করছে। মাদ্রাসা ইমাম সাহেব আমার জামজুর গরিবের টাইম না ওরা। ইমাম মাঠে ময়দানে একাই যুদ্ধ করছে। কিন্তু পড়া করতে নেই সেকেন্ডার পাড়া। দলি, দলই। কাটিরার ফুকুদি। সেকেন্ডার পাড়া, হ্যাঁ? সগন্ডা জাগা কবলা গরি লই দিয়ে, ইমাম সাহেব ঘুরে, ইয়ান তোঁয়ারা মাদ্রাসা গইজ্জো। এই আরে কবলা জাগা, এই কবলা। হুজুর, এই টিয়া ফোন তুই দিদি ইমাম সাহেব আছে। ফল সম্পত্তি ন ধরে। হুজুর জাগায় জাগায় মাদ্রাসা গরিবার লাই বহুত জাগা, বহুত জাগা গোপনে গোপনে ঠিকি দি। ঠিক গোপন তাই গেলা, ইন একবার আসবে, 13 মাদ্রাসা দিচ্ছি, 17 মাদ্রাসা দিচ্ছি। একখানে তোর বাবা ওটার কাজ দেখালো না। ওকে আবার সাবো তো পয়সা করে লুড়ে। সিটিংয়ের জমানা আগে, এটা হচ্ছে সিটিংয়ের জমানা। কারণ আঁরা মৌলভী অকল, অনরা কেন বিশ্বাস গরো তো? অনরা বিশ্বাস গরো। তে আঁরা মেডির দলা, সোনার দলা হইল, হইল। এ আঁরা মৌলভী অকল, এ বাংলা বিশ্বাসের পুঁজি করি, সদর। ঠিক। সালাতু ইয়া। আইয়ুব সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সরে মুবারক লই গির্জার পাশে পৌঁছানোর পরে গির্জাওয়ালা অলে হদ্দে, ও বিরাট মোটা অঙ্ক টিয়ার ফাঁদ দিয়ো, লইবে নি হ, কিলে দিবে দে? দিবে নি কিন্তু তোঁয়ারা যাতে টিয়ার কুত্তো, এটা লাগি ইন্দারি ধরো লো। ও হানি মতো সারি টিয়ার, গাছিও দিবে নি। এটা হঠাৎ হওয়া, হঠাৎ 83,000 দিনার, 83,000। এই হঠাৎ ভাইয়া, হদিন ডাকাতি ন করি, চুরি ন করি, 2 আনা 4 আনা করি করি, সারা জিন্দেগি ফোয়াকালে চুরি করি দে। এই চুরির টিউন বেগুন সবাই রাখি দি। আল্লাহর হুকুম বুঝে, আজিয়া আঁই ইমাম হুসাইনর সরে পাকরে কিছুক্ষণ আদর করিবেন, তোঁয়ারারে দিদ্দে। মানুষ সোজা সুজি মানুষ, সরল মানুষ, একটা টিয়া আরাম দিলে। আচ্ছা, তুই কি চাওতে? কথা আইছে, ওই বাবলে খাড়া, চুলওয়ালা, দাড়ি মুবারক খাড়া, চুল মুবারক খাড়া, 60 বছর, 61 বছর বয়স অইয়ে তো, একখান দাড়ি মুবারক সাদা ন অয় দে, একখান চুল মুবারক সাদা ন অয় দে, এই খালার ভিতর গোড়া ইগেন চমক মারবে, এ সর মুবারক ইবে, আরে ফজর সূর্য উঠে পর্যন্ত লাই জমা দিবে নে, সূর্য উঠিলে তুলে যাইবে। সুবহানাল্লাহ। ধরো, সূর্য উঠিলে দিবে নে, সূর্য উঠিলে আর কি সব? আর সাইড দি একখান জিনিস দিবে না? দিও। হদে এই যে মাইয়াফোয়া হদুন ফিচ্ছাদি ফানি লইচ্ছো, এগুন বেগ্গুন পর্দানশীল মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য ন দেখে, এই মাইয়াফোয়ারে এই সূর্য উঠন পর্যন্ত লাই আঁর কাছে আমানত দিবে। ও আর উগ্গো মরদ ফোয়া আছে, ইবারেও দিবে। ইন খুঁজর দে পাদুরি, হনে খুঁজর দে? পাদুরি। হদে আচ্ছা, ঠিক আছে, তোঁয়ার লয় চুক্তি অইলদে, সূর্য উঠি গেলে দি ফেলিবি। সূর্য উঠনর আগ পর্যন্ত রাখো। তো দি, দিয়ানোর পর তুই লুকিয়ে ঘরত, আমা, এই হামরা ন, অনরা আরাম গরো, অনরার মানে মোহতামিম হিসাবে হযরত ইমাম জয়নুল আবেদিন হুজুর আছে, ইবারে লইয়েরে অনরা আরাম গরো, আঁই এক্কান ডিউটি আছে, এক্কানা ঘুরি। তখন বিরাট গরি তো বর্তন লই, জাম লই, এডে ফানি লই, সুন্দর গরি এই এডে যে রক্ত তানা তানা বালু অইয়ে, রক্ত বাঁধি রইয়ে দে, এডে রক্ত এর বালু অই রইয়ে দে, এগিন সুন্দর গরি ধুই ফেলাইলু, ভালা গরি ধুইয়েরে, বাবলি কাটা চুলুরে ফিচ্ছা আঁচুরাই দিলু, দিয়েরে, সুন্দর গরি দুই ফালি লইয়েরে, যেত্তে বলে নুরানি চেহারাত্তুন চমক মারে। এডে ওবা, আল্লাহ ওয়াদা আছে। নমাজ জমাতে পড়ি ফেলিব, নমাজ। আজান যেত্তে অর, অনরা নমাজ পড়ি দেন, আঁই মাত্র মাঝখান মাঝে আইস্যি, মাত্র মাঝখানে আইস্যি। এই তো ধারাবাহিক, যেদ্দুর যাইতে আল্লাহ বলে এদ্দুর যাই। মনে করলে 9টা 10টা বাজে বুঝি। আজি ওয়াজ আর এক্কান নাই, দুইজনের ওয়াজ গইজ্জে মাত্র। আসসালামু আলাইকুম। আসসালামু আলাইকুম।